안녕하세요 카운터입니다. 오늘은 중섭 엣지 런처 노랫소리를 바꾸는 것에 대해서 알려드리려고 하는데요 일단은 원하시는 노래를 하나 다운받으신 다음에 중섭 엣지가 설치되어 있는 폴더로 들어갑니다 일단 제가 받아둔 것은 이 노래구요 여기도 있습니다 그리고 여기 nfsol이 있으면 tcls라는 폴더에 들어가십니다 그 다음 여기 바로 뮤직 뮤직이라는 폴더에 들어가시면 이렇게 기본 원래 런처의 기본음악이 나오게 되는데요 그때 저희가 다운을 해놨던 노래소리 네 다운을 해놨던 음악을 여기다가 집어넣으시면 되는데요 일단은 기본 런처를 실행 기본 음악을 실행시켜 보겠습니다 런처의 기본음악을 자 이런 음악소리가 나오게 되는데요 만약 아니 이제 저희가 다운로드를 해둔 이 음악을 집어넣기 넣습니다 일단은 일단은 그냥 넣지는 마시구요 이름을 똑같이 해줍니다 사운드라는 이름을 똑같이 해주시구요 일단은 그리고 가로 덮어씌워줍니다 그러면 이제 완성인겁니다 이제 다시 런처로 돌아가서 런처를 켜게 되면은 권하신의 음악이 나오게 됩니다 지금까지 시청해주셔서 감사합니다 시청해주셔서 감사합니다